ఏఎస్ గారు గౌరవ ఎమ్మెల్యే గారు శాసనసభ్యులు శ్రీ గడమ బొజ్జు పటేల్ గారు ముఖ్య అతిథిగా వచ్చేసి గౌరవ శాసనసభ్యులు గడమ బొజ్జు పటేల్ గారు మన రాజ్యాంగ నిర్మాత మరియు మన స్వాతంత్ర్య పునాదికి ఎంతో శ్రమించినటువంటి మహాత్మా గాంధీ గారి చిత్రపటాలకు పూజ నిర్వహిస్తున్నారు. అదేవిధంగా గౌరవ ప్రాజెక్ట్ అధికారిని ఖుష్బూ గుప్తా మేడం ఏఎస్ గారు కూడా శ్రద్ధాంజలి. ప్రాజెక్ట్ ఆఫీసర్ ఖుష్బూ గుప్తా గారికి, అదేవిధంగా ఈశ్వర్ భాయ్ గారికి, ఏపీఓ గారికి, ఐటీడీఏ సిబ్బందికి, వచ్చినటువంటి విద్యార్థులకు, ఉపాధ్యాయులకి, అదేవిధంగా ముట్నూరు కుల ప్రముఖులకి అందరికీ కూడా గణతంత్ర దినోత్సవ శుభాకాంక్షలు తెలియజేస్తున్నాను. చాలా సంతోషం. 1947లో స్వాతంత్రం వస్తే 1950న జనవరి 26న స్వాతంత్రం స్వరాజ్యం స్థాపించబడి డాక్టర్ రాజేంద్ర ప్రసాద్ 21 తిరంగులతో జెండాని ఆవిష్కరించి స్వరాజ్యంగా ప్రకటించడం, గణతంత్ర దినోత్సవంగా ప్రకటించడం, స్వరాజ్య ప్రియులందరూ కూడా దేశవ్యాప్తంగా సంబరాలు జరపడం, ఈ యొక్క దినాన్ని ఆనాటి నుంచి నేటి వరకు కూడా మనం నిరంతరం గణతంత్ర దినోత్సవంగా ఒక స్వేచ్ఛా వాతావరణంలో ఈ కార్యక్రమాన్ని జరుపుతున్న తరుణం చాలా సంతోషం. నిజంగా ఈరోజు ఒక శాసనసభ్యుగా అనేక సందర్భాలు ఇక్కడ వచ్చే నేను కూడా విద్యార్థిగా పార్టిసిపేట్ కావడం, ఒక శాసనసభ్యుడికి ఈరోజు ఒక ముఖ్య అతిథిగా మీ ముందు మాట్లాడడం నాకు చాలా సంతోషంగా ఉంది. మేడం గారికి నేను వచ్చిన వెంటనే గుర్తు చేశాను. మేడం 26 జనవరి ప్రతిసారి కేపీ కాంప్లెక్స్ ఎంతో అంగరంగ వైభవంగా జరిగే కార్యక్రమం. నిన్న కూడా ఏపీ గారితో గుర్తు చేయడం అనేది జరిగింది. కాదు సార్, సరే కొంత ఆలస్యమైంది, ఏదేమైనా సరే వచ్చేసరికల్లా కేపీ కాంప్లెక్స్లో పెద్ద ఎత్తున, ఎందుకంటే జెండా వదనం అంటే పిల్లలందరూ కూడా 4 గంటల నుంచి 3:30 నుంచి వేసి ఎంతో సంతోషంతో, ఎంత చలి వాతావరణం ఉన్నప్పటికీ కూడా వాళ్ళు స్నానాలు చేయడం అంటే ఈరోజు, అదేవిధంగా ఆగస్టు రోజు 15 ఆగస్టు 26 జనవరి ఈ 2 రోజులు పిల్లలందరూ కూడా పాఠశాలలో అతి ఆనందంగా గడపండి రోజులు ఈ 2 రోజులు. ఏ రోజు కూడా కావు. పొద్దునే అంటే ఎవరు లేపాల్సిన అవసరం లేదు, ఏం లేదు. కానీ ఈరోజు మాత్రం పీటీ రాకపోయినా, ఎవరు రాకపోయినా వాళ్ళే స్వచ్ఛందంగా లేచి ఎంతో నీట్గా తయారయ్యి ఈరోజు మనమందరం కూడా జెండా ఎక్కిస్తున్నాం. ఎంతో అంటే వాళ్ళ యొక్క ఉన్నటువంటి ఆనందం అంతా ఇంత కాదు. ఆ యొక్క ఆనందాన్ని మనమందరం కూడా పెద్ద ఎత్తున జరపాల్సిన బాధ్యత మనందరి మీద ఉంది. కాబట్టి ఈరోజు పిల్లలందరూ కూడా ఇక్కడ రావడం, మేడం గారు ఎక్కడికైనా చాలా నెరడిగుండా మిగతా ప్రాంతాలను కూడా ఇక్కడ పిలిపించడం సార్ అని చాలా సంతోషం. తప్పకుండా పిల్లలందరికీ విజ్ఞప్తి చేస్తున్నాను, మీరందరూ కూడా బాగా చదువుకోవాలి. ఈరోజు మేడం పక్కన 2 ఉన్నారు పెద్ద మనుషులు. వాళ్ళెవరు మీకు తెలుసా? మేడం వాళ్ళ అత్త మామ వాళ్ళు ఒక 4 రోజుల పాటు ఈ ప్రాంతంలో ఉన్నారు. వాళ్ళని అడిగితే నిజంగా చాలా సంతోషం అనిపిస్తుంది. మా కోడలు ఈరోజు ఇక్కడ మాట్లాడుతుంటే మా కొడుకు ఐఏఎస్ ఆఫీసర్, మా కోడలు ఐఏఎస్ ఆఫీసర్ అని వాళ్ళు ఆనందం వ్యక్తం చేస్తున్నారు. రేపటి రోజు మీరందరూ కూడా మీ తల్లిదండ్రుల్ని ఇదే వేదిక మీద కూర్చోబెట్టి ఈ రకంగా మేడం లాగా మీరందరూ కూడా మాట్లాడేట్టు తయారు కావాలి. అయితేనా
విద్యార్థులు అవుతారు కదా? తప్పకుండా తప్పకుండా ఆశ్రమ పాఠశాల ఉంది. మన పిల్లలందరూ ఈరోజు మేడం గారు ఎట్లయితే నివేదిక ఒక హాఫ్ అన్ అవర్ చదివిందో ఆ రకంగా మీరు కూడా ఐఏఎస్ ఆఫీసర్లు ఐపీఎస్ ఆఫీసర్లుగా తయారయ్యి ఈరోజు దేశానికే ఒక మంచి పౌరులుగా మీరందరూ కూడా తీర్చిదిద్దబడాలి. తప్పకుండా ఈ యొక్క ప్రజాప్రభుత్వం మీరు యొక్క మంచి సంకల్పాన్ని మంచి కార్యక్రమానికి ఈరోజే మనం ప్రారంభించబోతున్నాం. నేను ఇంతకుముందు సరే తక్కువ మంది విద్యార్థులు, కానీ ఈరోజు చాలా మంది విద్యార్థులు ఇక్కడ ఉన్నారు. నేను కూడా మీలాగానే ఆశ్రమ పాఠశాలలో చదివిన విద్యార్థిని, ఈరోజు గురుకులంలో చదివిన విద్యార్థిని. నేను కూడా మారుమూల ఒక పేద కుటుంబంలో పుట్టిన బిడ్డని. కాబట్టి మీరందరూ కూడా ఎవరు ఇబ్బంది పడకండి. ఆనాటి కంటే ఈ రోజుల్లో చాలా వ్యత్యాసం ఉంది. ఎందుకంటే మీకు అందరు కూడా ఒక చాలా మంచి ఉపాధ్యాయులు, అందరూ కూడా ఇంగ్లీష్లో మాట్లాడగలిగే ఉపాధ్యాయులు. అదేవిధంగా మీకు ప్రభుత్వ పరంగా మీకు ఉన్నటువంటి డైరెక్ట్ ఛార్జెస్ కూడా 40% పెంచి మీకు ఉన్నటువంటి రిపేర్స్ అన్ని కూడా ప్రత్యేకించి మహిళా సంఘాల ద్వారా ఈ సంవత్సరం గౌరవ ముఖ్యమంత్రి కూడా ప్రత్యేక విద్యాశాఖ మంత్రి కూడా తనే కాబట్టి విద్యార్థుల కోసం ప్రత్యేక ఆలోచన చేసుకొని ఈరోజు మెస్ బిల్స్ కూడా మీకు పెంచి ఒక నాణ్యమైన భోజనం అందించాలనే ఆలోచనతో గౌరవ ముఖ్యమంత్రి సంకల్పించారు. దాంతోపాటు మీకు పాఠశాలకు సంబంధించిన టాయిలెట్స్ కావచ్చు, బాత్రూమ్ కావచ్చు, ఎలక్ట్రిసిటీ కావచ్చు, ప్రతిదీ కూడా విద్యార్థులు బాగుండాలి. ఎందుకంటే రేపటి తరాలకు వీరే మనకు తెరగని ఆస్తి. కాబట్టి విద్యార్థులందరూ కూడా బాగుండాలనే గౌరవ ముఖ్యమంత్రి ఒక మంచి సంకల్పంతో ఈరోజు పాఠశాలని చక్కగా తీర్చిదిద్దుతున్నారు. అదే రకంగా మీరందరూ కూడా ప్రభుత్వ పరంగా ఎన్ని చేసినా మీరు కూడా వ్యక్తిగతంగా ప్రభుత్వాల నుంచి సహకారం వచ్చినా రాకపోయినా మనం ఒక స్థాయికి వెళ్ళాలని ఒక సంకల్పంతో మీరందరూ కూడా ముందుకెళ్లాలని మనస్ఫూర్తిగా కోరుకుంటూ ఈ యొక్క కార్యోద్యమాలు కావచ్చు, ఏదైతే అహింస మార్గంలో జరిగిన ఉద్యమాలు కావచ్చు, వాటన్నింటిలో బేస్ చేసుకుని ఈ రోజు మనం పాఠ్యపుస్తక రూపంలో మనందరూ కూడా చూస్తున్నాం. వాటినే మనం రేపు ఎగ్జామ్లో రాస్తాం. కాబట్టి దేశానికి స్వాతంత్రం ఏ రకంగా వచ్చింది, గణతంత్ర దివసం ఏ రకంగా వచ్చింది, ప్రతి విద్యార్థి ఎవరైనా అర్ధరాత్రి లేపడిగినా గడగడే చెప్పేటట్టు ఈరోజు విద్యార్థులందరూ కూడా తయారు కావాలి. ఆ రకంగా మీ యొక్క ప్రయత్నం ఉండాలి. మీరందరూ కూడా బాగా చదవాలి, మీరు ఉన్నత స్థాయిలో ఎదగాలి. ఆశ్రమ పాఠశాల అంటే ఈరోజు టాప్ 1 స్టార్ పాఠశాలగా ఎదిగేటట్టు మీరందరూ కూడా కృషి చేయాలి. ఉపాధ్యాయుల పాత్ర కూడా దీనిలో కీలకం. కాబట్టి ఉపాధ్యాయులందరూ కూడా ఈ విషయంలో తప్పకుండా విద్యార్థులు చక్కగా తీర్చిదిద్దే కార్యక్రమంలో మీరు కూడా భాగస్వాములు కావాలని కోరుకుంటూ తప్పకుండా ఈ రోజు నన్ను ఇక్కడ ఆహ్వానించిన పిఓ గారికి, సిబ్బందికి అందరికీ కూడా మనస్ఫూర్తిగా ధన్యవాదాలు తెలియజేస్తూ మరొకసారి గణతంత్ర దినోత్సవ శుభాకాంక్షలు తెలియజేస్తూ సెలవు తీసుకుంటున్నాను.